오늘 아침 반짝 추위는 낮부터 누그러졌습니다. 성산의 일 최저기온 영하권으로 출발해서 한낮에는 13도 안팎까지 올라 아침과 낮의 기온차가 14도가량 크게 벌어졌는데요. 내일은 오전까지 산지와 남서부 지역에 비 예보가 나와 있습니다. 산지도 기온이 높아 눈이 아닌 비로 내리겠고요. 강수량은 5mm 미만으로 많진 않겠습니다. 다만 강풍에 유의하셔야겠습니다. 산지와 북부 중산간을 중심으로 초속 20에서 25m 이상의 순간돌풍이 몰아치겠고요. 그 밖의 지역에서도 초속 15m 이상의 강한 바람이 불겠습니다. 시설물 관리에 각별히 신경 써주셔야겠습니다. 지역별 기온도 살펴보시면 내일 아침 애월과 고산 13도, 한낮에는 16도로 오늘보다 2도가량 높겠고요. 남원의 낮 기온은 17도가 예상됩니다. 이어서 산간 지역은 한낮에 5도에서 13도 분포 보이겠습니다. 내일 바다의 물결은 전 해상에서 최고 3.5m로 높게 일겠습니다. 풍랑특보가 발효될 가능성이 있겠고 여객선 운항에도 차질이 예상됩니다. 전국 날씨입니다. 내일 오전까지 전국 대부분 지역에 비나 눈이 내리겠고요. 내일 서울의 낮 기온 8도, 대구 16도 등 큰 추위 걱정은 없겠습니다. 이어서 아시아 날씨도 살펴보시면 마닐라는 내일까지 비 소식이 들어있고 도쿄는 당분간 쾌청한 하늘이 드러나겠습니다. 제주도 당분간 맑은 하늘이 이어지겠고요. 기온도 서서히 오름세를 보이며 온화한 날씨가 이어지겠습니다. 날씨였습니다.